Chasal horo achomsa transformer pekhakmani bai ganani khungsa grocery phalnok khamwi thaplajakha. Patimung Chandrapur Mas Bazar amchaio paithago fire service ni adongrok thangwi hor bwtharmani bai yaphao phaikha horjlai. Chandrapur Mas Bazaro tongmani Bikash Chandra Dotto mungwi khoroksa borokni grocery phalnogo horjlai bachakha transformer pekhagwi. Patimungni yagulo logi logino koktwma rohorjakha fire service ni adongrokno. Aboni yagulo fire service ni adongrok thangwi hor bwtharmani bai yaphao phaikha horjlai. Phiyaba phalnokni manwi khwnwi khamwi thapla chabaikha hinwi sakha fire service ni khoroksa adong. Agartala চন্দ্রপুর মাছ বাজারে electric short circuit থেকে একটা আগুন লাগতো। খবর পেয়ে আমরা আসলাম, এই আগুন টাগুন নিবাইলাম। কিসের দোকান ছিল এটা? এটা গ্রোসারি শপ, মুদি দোকান। কিসের থেকে লাগছে আগুনটা এটা? এটা কারেন্টের থেকে লাগছে। এনার সঙ্গে একটা ট্রান্সফরমার ছিল, এটা ব্লাস্ট মারছে, ব্লাস্ট মারার এই 5 মিনিট পরে আর ভদ্রলোক মনে হয় এই এনার ভিতরে ইয়া ছিল, ওই ফ্রিজ আছিল, সুইচ টুইচ বন্ধ করে গেছে না ইলেকট্রিকের, ওইটার থেকে ব্লাস্ট মেরে আগুনটা লাগছে। ক্ষয়ক্ষতি কিরকম? এটা কালকে বোঝা যাবে আনুমানিক কেমন হয়েছে। মালিক তো এখনো সঠিকভাবে বলতে পারছে না, কালকে হিসাব করে বলা যাবে আর কি। মালিকের নাম? মালিকের নাম হইলো বিকাশ চন্দ্র দত্ত। Phalnok khamani koktwma mankheno tangsal phungo patimung thaio thangwi sogwikha amchaini khoroksa social workers tei bazar committee ni adongrok. Aboni yagulo phalnokni nokphang bai salaikha koklam. Koklam samani yagulo social worker Biswajit Roy phalnokni nokphangno 10,000 rangmarini chubachu rwkha. Actually, আপনারা জানেন, গতকালকে আমাদের এখানে প্রচণ্ড বন্যা এবং আসাম আগরতলা রোড পর্যন্ত বন্ধ হয়ে গেছে, গাড়ি চলাচল বন্ধ হয়ে গেছে বন্যার পরিস্থিতির কারণে। এমত অবস্থায় গতকাল রাত প্রায় 11টা আমাদের বাজারে দীর্ঘদিনের ব্যবসায়ী যিনি বিকাশ চন্দ্র দত্ত, যাকে আমরা ভালুদা বলে ডাকি, উনি বাড়ি আমাদের 10 নম্বর ওয়ার্ডে জামতলা। গতকালকে রাত্রে আনুমানিক 11টা ওনার দোকানটা আগুনে পুড়ে একদম দোকানে কোনো জিনিসই নাই, সব কিছু একদম ছিন্নভিন্ন হয়ে গেছে। এমত অবস্থা পরিস্থিতি রাত্রিবেলা খবর পেয়েছি আমরা, কিন্তু আসার কোনো পরিস্থিতি নেই, কারণ আমার বাড়ির থেকে বাজারের দিকে আসতে হলে এতটুকু জল, তো আসতে পারিনি। তো সকালবেলা ভাবলাম এসে একবার অন্তত দেখি কী পরিস্থিতি হলো। আমার সাথে বাজার সেক্রেটারি, আমাদের 6 আগরতলার মণ্ডল প্রেসিডেন্ট, আরও জিএস আছে, বাজার সেক্রেটারিও আছে। Bureau Report, Chini Khorang.